ดับคาวก่อนนะจ๊ะ ของมันสดเนาะ พุ้นนะ บ่แม่นลืมหั่นบ่เนี่ย ใหญ่แฮง สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบบบ้านๆ มาจ้ะ มื้อนี้พากินเมนูนี่จ้ะ เคยกินบ่เนาะจ้ะ หมากไข่หลังงัวเนาะจ้ะ ป๊าดจ้ะ ใหญ่แฮงเด้อนี่ หมากไข่หลังเนาะจ้ะ แล้วก็มี 30 กีบพร้อม แจ่วเฮาก็คมๆ คือเก่าเนาะจ้ะ ผักหลายแฮงจ้ะ มาเบิดสวน ยกสวนมาเลยเนาะ อันนี้เป็นใบชะพลูเนาะจ้ะ หลายอย่างเนาะจ้ะ ผักแพวก็มี หมากพริกแก้มก็มีเนาะจ้ะ มาเด้อจ้ะ บัดนี้แซ่บๆ นำกัน ก่อนอื่นเนาะจ้ะ โอ้ เฮีย ดับคาวก่อนเนาะจ้ะ ของมันสดเนาะ ฟังเสียงเด้อจ้ะ พุ้นนะ กินตวดโลด กิน กินแฮงอีหลี ดับคาวก่อนจ้ะ ฮ้อนท้องวาบ มื้อนี้ก็มาฉลองเนาะจ้ะ ฉลอง 100,000 ซับเนาะจ้ะ มาจ้ะ บัดนี้มากินกันเลยเนาะ ป๊าดนี่ ซิมก่อนจ้ะ คำแรก เป็นจั่งใด สดแจ่ว ขมดีค่ะ 30 กีบ แจ่วเฮาเฮ็ดขมๆ คือเก่าจ้ะ เหมาะเลยไหม สด เผ็ด แซ่บ คล้ายๆ ตับเนาะจ้ะ กรึบๆ แซ่บ ผักแพว ปากเนี่ยข้าง พริก หอมแดง 30 กีบจ้ะ โอ้ย หมากไข่หลัง สดบัดนี้ แซ่บ 30 กีบ หมากไข่หลัง พันใส่กันบัดนี้ โอ้ แจ่ว เผ็ดเด้อจ้ะ แจ่วนี่ หอมแดง ให้เลิศ เคยกินเทื่อแรกจ้ะ หมากไข่หลัง แซ่บ ตอนแรกนึกว่าสิคาวแฮงเนาะจ้ะ แซ่บอยู่จ้ะ เบิดฮากเลย พริก หยังเนาะบัดนี้ จริงๆ กะเพจกะฮอดอัน 110,000 แล้วเนาะจ้ะ แต่ว่าเพิ่งได้มาฉลองเนาะจ้ะ กระเทียม ขอตอนใหญ่ๆ ดู ไปแล้ว บ่แม่นลืมหั่นบ่เนี่ย ใหญ่แฮง คุยบัดเนี่ย แจ่วข้นๆ มุมบัดนี้ โอ้ ใหญ่แท้ โพดแล้ว ขำแฮง แซ่บ ขำแฮงจ้ะ เสียดายมากขำ เบิ่งจ้ะ ลืมกินดอกหมากเล็บใหม่เด้อจ้ะ แซ่บคือกัน ป้าจ้ะ มื้อนี้ขำแฮงเนาะจ้ะ กุ้งว่าตั้งใจว่าสิกินหลายกว่านี้นะจ้ะ